สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของน้าทิดนะครับ เพิ่นได้แล้วนะครับ สำหรับรัฐบาลไทย พ่อมาบอกให้ไปเปิดเบิ่งในลังนะครับ เพิ่นเอาไปเสี่ยงกะฝันดีอีหลีพี่น้อง เสี่ยงกะฝันเห็นพ่อมาบอกเปิดไปลังนะครับ เป็นเลขตัวใด เพิ่นเห็นในลัง ก็ลองไปติดตามกันเลยครับ สวัสดีครับ ครับผม เป็นไงล่ะ หมอรวย เลขหลวงปู่ มีคนเข้าบ่ ลาวสตาร์เพิ่น ยังว่าเพิ่นให้ 80 ออก 30 นะ หรือแปลงให้มาเนี่ย เพิ่นให้ 42 เพิ่นให้นั่นก็ 42408 เนาะ เออ เลขเพิ่น อ๋อ บ่ได้แปลงให้ แม่น บ่เป็นหยัง ออกมานี่ เอา เอาเลขไทยน้าทิดบัดเนี่ย เออ ของน้าทิดเนาะ ตามที่ฝันเนาะ เกี่ยวกับโยมพ่อ เห็นพ่อนะ แล้วก็เป็นพระตั้งสมัยเราบวชจนเราตายที่จากนั่นแหละ บัดนี้เรามื้อนั้นฝันที่เว้าให้หมอรวยฟังแหม มื้อเราบอกว่า ที่ฝันว่าให้เราไปเปิดลังหนังสือเก่าเรานะ เออ บัดนี้ในหนังสือมันก็เห็นมีเลขกันบ่ มีเลขอยู่เจ็ดตัว โอ้ หกตัวเนาะ หมอรวยเนาะ ที่ข่อยส่งให้เจ้าเบิ่งแต่หลายมื้อแล้วนะ ครับ แต่บ่ได้บอกเอฟซีบอกหยังอะนะ เพราะว่าเฮาก็ยังบ่แน่ใจแม่นบ่ล่ะ แต่เมื่อคืนก็มาอธิษฐานเลขไทยก็ฝันเกี่ยวอีก พ่ออีกอะนะ เพราะว่าพ่อเราเป็นพระนี่ เราบวช 30 40 พรรษาพุ้นแหละ เออ เราก็ตายคาผ้าเหลืองหมดแล้วนะ คาผ้าเหลืองนั่นแหละ อยู่ใน บาดนี้อยู่ในหั้นเราเนาะ เว้า สิมีเลข 248 บ่ หมอรวย 248 493 มั่นใจตัว มั่นใจตัวแล้ว มั่นใจแล้วเนาะ หมายถึงว่ามั่นใจจำได้แท้บ่น่ะ จำได้แท้เนาะ ที่ข่อยส่งไปให้เจ้าเบิ่งเด้ เข้าใจอยู่ หมายถึงว่าน้าทิดจำได้แท้บ่ จำได้แค่ 248 493 ไอ้ข้างที่มันสิเขียนว่า มันสิเขียนคล้ายๆว่า คล้ายๆเลขออกอะนะ มันสิมีเลขข้างบน เลขหกตัว แล้วก็เลขล่าง เพิ่นเขียนไว้เนาะ เป็นสมัยก่อนเนาะ ตัวหนังสือเนาะ หมอรวยเนาะ เออ ข้างล่างนี่เพิ่นให้ 22 นะ ล่างเขียนว่า 22 เลขที่ เออ เลขที่ออกนะ เพิ่นเขียนว่าเลขที่ออก เลขท้ายนะ มันขึ้นกับฝันเกี่ยวอีกอะนะ ฝันว่าได้ก็อาจารย์ มันขึ้นกับฝันเกี่ยวเพิ่นอีกอยู่ อ๋อ นั่นล่ะ เปิดหรือยังนะ เออ เปิดลังเบิ่งหรือยังอะนะ เพราะว่าหนังสืออยู่หั่นเป็นหนังสือคล้ายๆ หยังก่อน หนังสือมนต์คาถาเพิ่นนะ เออ เอามาเก็บไว้ในลังไว้บ้านนะ ก็บ่รู้แล้ว เปิดเข้าไปทีแรกก็เห็นสมุดเล่มนี้วางอยู่ข้างหน้าเลยนะ หมอรวย เห็นบ่ เออ เอ้า เปิดเข้าไป เอ้า ก็มีเขียนว่าเลขรางวัลที่ 1 เออ นะ เราเขียนไว้นะ เลขท้ายเป็นภาษา ไอ้ของตัวหนังสือผู้เฒ่าสมัยก่อนเนาะ เราก็เขียน ไม่เห็นว่า ก็เลยโทรฟ้าวโทรไปหาหมอรวยเด้มื้อนั้น โอ้ย รวย สรวยหั่นดอก มันคือเป็นจังซี่ดอก แล้วฝันไหม มื้อคืนฝันไหม น้าทิด มื้อคืนก็ฝันเกี่ยวเพิ่นอีก เห็นพ่อมานะ ไปเปิดไปพะนะว่า โอ้ เพิ่นย้ำเลยแม่นบ่ เออ ไปเปิดลังยังพะนะว่า ส่ำนั้นบ่ ก็เลยว่า เพิ่นว่า เปิด เออ ก็เลยว่าเปิดแล้ว ไปเปิดลังยัง เปิดแล้วเนาะ แค่นั้นแหละ ฝันก็ตื่นพอดี ช่วงดึกๆ ก็เลย คือว่ามีฮอดออมสิน 79 ติ ฮะ มีฮอดออมสิน 79 นี่ออมสิน เออ ออมสินเขียนไว้พร้อม 79 มันเพิ่นเขียนให้ไว้เลยดิ เออ บ่แม่นว่าเฮานะ เพิ่นเขียนตัวหนังสือไว้เลย เดี๋ยวหมอรวยสิ เลขรางวัลที่ 1 เออ ให้เอฟซีเพิ่นเบิ่งก็ได้ เดี๋ยวหมอรวยสิโชว์ตัวอันที่อาจารย์ส่งมาให้ เพิ่นสิเขียนไว้เลยนะ ห่วยวะ ก็เฮาทีแรกอะฝันแต่หลายมื้อแล้วก็บ่ได้สนใจเนาะ หมอรวยก็บ่เว้าว่า เออ ไปใกล้มื้อก่อนนะ เฮาจะสิขอเพิ่นอีกนะ เออ มาขอเมื่อคืนนี่แหละ ขอว่าถ้ามันอยู่ในนี่ก็ขอให้ฝันเกี่ยวฝันเห็นเด้อ พ่อเอ้ยนะ มันก็ฝันเกี่ยวฝันเห็นนะ เพิ่นมาบอกว่าเปิดยังลัง แปลว่า ให้เฮาเล่นสามตัว เฮาเล่นไหนน้าทิด 493 เดี๋ยว 493 เนาะ ตัดตามนี่เนาะ แม่น ก็ตัดเอาแหละ 493 เท่านั้นแหละ 493 เนาะ สามตัวเนาะ เด่นตามตัวท้ายเล่นวะ แม่น เจ้าขออนุญาตตัด แม่น 49 93 ไปเด้อ 43 4993 แม่น แค่นั้นน่ะเลขเพิ่น ตัดสามตัวท้ายเนาะ 22 กันไว้นำ เพิ่นอยากซื้อตัวหน้าก็ซื้อ แต่ว่ามื้อแรก แค่นะ มื้อแรกที่น้าทิดฝันนี่ คือฝันเพิ่นบอกให้ไปเปิดลังกันบ่ แม่น เพิ่นบอกให้เปิดลัง หาหยังให้พ่อนี่ พะนะว่า ข้อยก็เลยตื่นครับ เอะใจนะ เป็นหยังน้อลังของดื้อเล่า ห่วงคล้ายๆ ว่า สิห่วงของเราบ่ติ ไอ้คาถาของดีเพิ่นบ่ เพราะว่าเราก็เป็นบวชเป็นพระเนาะ ไปเปิดเบิ่งหยัง เป็นพระบ่ล่ะ หนังสือมันก็เลยไปเปิดเบิ่งอะนะ ก็เลยเห็นตัวหนังสือนี่ ก็เลยเซาค้นหาเลยนะ ก็เลยเอาหนังสือเล่มเก่าๆ นี่มาให้หมอรวยเบิ่งอะนะ ถ่ายหมอรวย เพราะว่ามันเขียนเลขรางวัลที่ 1 เนาะ หมอรวยเนาะ รางวัลที่ 1 แล้วก็เลขท้าย แล้วก็เลขหยังก็ออมสินนะ เขียนไว้ แล้วเมื่อคืนก็มาฝันเกี่ยวเพิ่นอีกอะนะ เลยอธิษฐานเบิ่ง แต่มันสิออกตัวนี้ก็ให้ฝันเกี่ยวเด้อพ่อเลยนะ พ่อเลยมาบอกเลยว่าไปเปิดยังกะลังว่าติ เปิดยังลัง เลยว่าเปิดแล้ว เอางวดนี้นะพี่น้อง มักตัวใดนี่ก็เรียกเอาเด้อนะครับ เดี๋ยวรวย หมอรวยจะโชว์ให้เบิ่งอีกเทื่อนึง สำหรับไอ้เลขที่ ฝัน ที่พ่ออาจารย์เขียน เดี๋ยวจะเอาลงให้เบิ่งนำ แต่ว่าฝันหลายมื้อ ประมาณสี่ห้ามื้อนี่เนาะ หมอรวย เทื่อแรกเนาะ ก็หลายมื้อเติบแล้วล่ะ เจ้านะ เออ หลายมื้อ สี่ห้ามื้อนี่แหละ แต่ว่า สี่ห้ามื้อนี่แหละ อาจารย์ว่าถ้าเอาลงก็เลยถ้าเอาลงอะนะ บ่ ก็เลยว่าจะเป็นเลขแง่น่ะ สรวยบ่ต้องลงเด้อนะ มันออกลาว แม่น แต่บ่ได้บอกผู้ใดเด้ บอกแต่สรวยครับ บอกแต่สรวยผู้เดียว บอกไว้หลายมื้อแล้ว สองสามมื้อ โอ้ย สี่ห้ามื้อนี่แหละเนาะ หมอรวยเนาะ เออ ผมว่าจะเอาลง อาจารย์แล้วว่าถ้าเดี๋ยวถ่าก่อน เดี๋ยวเสี่ยงก่อนว่าซั่น ขอเสี่ยงก่อนน่ะนะ ก็เลยบ่กล้า บ่อยากลงน่ะนะ ก็เลยเสี่ยงแล้ว ก็เลยว่า ก็เลยเสี่ยงเมื่อคืนเห็นบ่ แม่น เสี่ยงขึ้นกับฝันเห็นพ่ออยู่เด้อนะครับ เอาตามนี้นะครับ สำหรับความฝันของน้าทิด แม่น รัฐบาลไทยนะ ก็ลองเบิ่งตามเบิ่ง มาเข้าของเพิ่น ถ้าเพิ่นมาบอก อ่ะ ชัดเจนเนาะ ผู้ใดอยากเล่น ครับ คู่หน้าก็เล่น ผู้ใดอยากเล่นคู่ท้ายก็เล่น แต่ว่าน้าทิดว่า ครับ จะเอาสามตัวท้ายแหละ 493 นี่แหละเนาะ แม่น 493 เนี่ย ครับ ตามนี้เด้อนะครับ อ่ะ ชัดเจนเนาะ มา ครับ ตัดเล่นเอานะครับ ตาราง แม่น คนละ 22 เพราะว่า แม่น แต่ว่าเรื่องของฝันนี่ ฝันมาหลายมื้อแล้ว สี่ห้ามื้อก่อนเลขลาวพัฒนาสิออกเนาะ หมอรวยเนาะ แม่น เลขตัวนี้ เคยบอกให้สรวยฟังอยู่ว่าเลขที่ฝันเกี่ยวอันนี้นะ ก็ส่งมาให้สรวยเบิ่งแต่ละโดนพุ้นแหละ สามสี่มื้อพุ้นละ มันออก ตัวสามยังมา 43 อีก มันออกสามตัวเลย เออ วัน 93 แล้วก็มา 43 อยู่นี่ แม่หมดเลย ออกลาว 84 สามตัว นี่ แม่น เพราะว่าบอกสรวยหลายมื้อนี่เนาะ หมอรวยเนาะ สี่ห้ามื้อนี่แหละ แม่น แต่ก็บ่เกี่ยวดอกกับลาว แม่น บ่ไปเกี่ยวแต่ลาวกับไทย เพราะว่าน้าทิดเมื่อคืนขอไทย อันว่าเมื่อคืนนี่ แม่น บ่ขอหยังเลย ขอแต่ไทยอย่างเดียว ขอไทยอย่างเดียว แล้วก็อธิษฐานว่าให้เลขพ่อที่ว่ามาบอกที่แรกให้เข้าน่ะ ให้ฝันอีก ให้ฝันเห็นเพิ่นอีก แม่น แม่น เพิ่นก็มาบอกว่าเปิดหรือยังลังนะ เพิ่นก็ไปเปิดลัง ลังแต่สมัยโดนๆ พุ้นเนาะ ลังเก่าเพิ่นเก็บหนังสือเพิ่นไว้นะ ข้อยก็บ่ค่อยเข้าไปเบิ่งจักเทื่อดอก คันเพิ่นบ่บอกก็ไปเปิดก็บ่ไปเปิดนะ เอา ก็คักอยู่ดอกฝันนี่เนาะ แม่น ข้อยก็ว่า 93 นี่บ่พลาดนะ คันฝันจังซี่นะ อันนั้นที่ 493 นี่แหละ อันนั้นที่ซื้อตัวใด สองตัวนี่ 493 แล้ว ของมาคือ 93 แล้ว โอ้ 93 94 นี่ แค่นั้นแหละ อ๋อ ส่ำนี้เนาะ 94 บ่ แม่น แม่น 93 94 โอ้ ส่ำนี้เนาะ แม่น โอเคนะครับ สิได้วงให้นะ แม่นดอก แม่น อ่ะ ตามนี้เด้อนะครับ สำหรับน้าทิดโค้งสุดท้ายนะครับ รัฐบาลไทยเอาเด้อนะครับ รัฐบาลไทยเด้อบัดนี้ ฝันแรกเพิ่นคือฝันเห็นพ่อนะครับ บอกให้ไปเปิดลังเบิ่ง เออ ก็เลยไปเปิดเบิ่งอีหลี ในตื่นมาเนาะ ก็ไปเห็นเลขเพิ่นเขียนไว้นะครับ ว่าเป็นรางวัลที่ 1 นะครับ 248 493 เนาะ เลขล่าง 22 ออมสิน 79 ว่าซั่นนะครับ แล้วก็เลยมื้อคืนมาอธิษฐานขอรัฐบาลไทย ให้เลขพ่อให้เข้า ก็ขอให้ฝันเห็นอีกว่าซั่น ก็เลยฝันเห็นพ่อมาบอกว่าไปเปิดไปลังว่าซั่นนะครับ แม่นบ่ น้าทิด ถูกต้องเนาะ แม่น แม่น ครับ โค้งสุดท้ายแล้วเพิ่น ฝัน เดี๋ยว ฝันที่แรกเรา ส่งไปให้หมอรวยเบิ่งหลายมื้อแล้วเนี่ย บ่แม่นว่าฝันมื้อคืน แม่นอยู่มื้อคืนนี่ก็ฝัน แต่ว่าฝันทีแรกส่งมาให้สรวยเบิ่งแล้วนะ ประมาณ 4-5 มื้อนี่แล้วเนาะ หมอรวยเนาะ ครับ หลายมื้ออยู่ หลายก็หันอยู่ ก็เว้าอยู่ คือบ่ เลขอันนี้ คือบ่ลงตัวไว้แหน่ เอฟซีเพิ่นได้หกตัวนำแนวซั่นดอก โอ้ย เสี่ยงเกิน บ่มั่นใจเพิ่นว่า แม่น เอา แต่เราขอบคุณอาทิตย์หลายเด้อนะครับ เอฟซีโชคหมานนำ ครับผม รัฐบาลไทยของอาทิตย์ได้มาแล้วเด้อนะครับ โชคหมาน ครับ สวัสดีครับ สวัสดีค่ะ